나이 들어 만난 사람 중 끝까지 남는 친구를 만드는 법 조건 없이 먼저 다가간다. 계산하지 않고 손 내밀 줄 아는 사람에게 진짜 인연이 다가온다. 내 이야기를 강요하지 않는다. 말보다 공감이 먼저다. 들어줄 줄 아는 사람이 오래 곁에 남는다. 서로의 약함을 감싸준다. 나이 들수록 완벽한 사람보다 서툴고 솔직한 사람이 더 따뜻하다. 사소한 일에도 자주 연락한다. 큰 일이 없더라도 안부 한마디가 관계를 지켜주는 끈이 된다. 배려와 존중을 잊지 않는다. 친하다는 이유로 선을 넘지 않는다. 예의가 오래가는 친구의 기본이다. 기억보다 마음을 나눈다. 지금을 진심으로 함께하는 사람이 친구다.